একটা খবর বার্তা কিচ্ছু পাইরাম না। আপনারা তো আমার সন্তানরে কুনু জাগাত খুঁজিয়া দেইন, আপনারার গেছে আমি অসংখ্য ধন্যবাদ। আমি এক মা, কি কইমু আপনারে? আসসালামু আলাইকুম। আমার ছেলেটা আজকে 8 মাস অইগেছে, কুনু খবর পাই না। আমি সব জাগাত যাইতেছি, ঢাকা যাইতেছি, সিলেট তো তন্ন তন্ন করিয়া খুঁজরাম, থানাত যাইতেছি, প্রশাসনর কাছে বারবার যাইতেছি, তারা খালি খবর নিতাছে, তারা চেষ্টা করতাছে। আমি অখন আবার আপনারারে ডাকিয়া আমি কই লাইভো দেই, আমার ছেলেটারে কুনু একটা সন্ধান নি পাওয়া যায়, কিন্তু কুনু একটা সন্ধান না পাওয়াতে আমার দিন দিন ধরে আমার মনটা খালি অশৃঙ্খলা করে। আমি বুঝাইবার মতন না। আমার দিন রাত আমি কত জায়গায় যাই, তো আজকে 4 দিন আমি ঢাকা থেকে আইছি, ঢাকায় শুনছি একটা বাচ্চা পাওয়া গেছে, গিয়া আমি 3 দিনে খুঁজে আইছি, কিন্তু এই বাচ্চা আমার না। এই জন্য আপনারার কাছে আমি অনুরোধ, আমার বাচ্চাটারে আপনে যেনেই পান, যে যেখানে পান, আমার বাচ্চাটারে একটু খবর করেন। তো যাই হোক, আমরা একটু পরিচয় দেওয়ার চেষ্টা করাম। হ্যাঁ, শুয়েব মিয়া তানর নাম। এই ছেলেটার বয়স কত ছেলের? 7 বছর ছিল, এখন 8 বছরো পড়ি গেছে। শুয়েব মিয়া তানর নাম, 8 বছর অই গেছে। আর তানর পিতার নাম অইছে গিয়া মুবারক মিয়া, আর মাতার নাম অইছে গিয়া শিফা বেগম। আর কোতোয়ালি থানাত একটা জিডি করছইন। পাশাপাশি আমরা সুবিদবাজার, ফাজিল তিস্ত 1 নং গলি, আহাদ মিয়ার কলোনি কইলে যেটা দেখাই দিব, অবশ্যই আপনারা পাইবা। আর পাশাপাশি মোবাইল নাম্বারটা আমরা দিছি, এই মোবাইল নাম্বারে কল দিলে অবশ্যই পাইবা। আর আপনারা প্লিজ একটু লাইভটা শেয়ার দিবা, শেয়ার দিয়া, বিশেষ করিয়া এই মায়ার মুখা চাইয়া বা এই সন্তানর মুখা চাইয়া একটু তারা শেয়ার দিয়া আপনারা সহযোগিতা করবা। আপনারা সহযোগিতার মাধ্যমে হয়তো এই মায়ে মনে হয় তানর ছেলেরে পাইতা পারইন। প্রায় দীর্ঘ 8টা মাস ধরিয়া আতি খেলা দেখতে গিয়া কিন্তু কি ছেলেটা নিখোঁজ অইছইন। সরাসরি লাইভের মাধ্যমে আমরা তুলিয়া ধরার একটু চেষ্টা করাম। পাশাপাশি তার যে সময় খেলাত যায় তখন পরনো কিতা আছিল? শর্ট প্যান্ট ছিল, আর শর্ট গেঞ্জি, আর লাল এক জোড়া জুতা ছিল পায়ে, বেগুনি কালার ছিল প্যান্ট, আর জাম কালার ছিল গেঞ্জিটা, আর লাল জুতা পরানো, বার্মের জুতাগুলা যেন ওইগুলা। ওই যে হাতির সাথে দেখা যাইতেছে, এই পোশাকই ছিল তার, এই পোশাকে হে বাইরে গেছে। 26 রোজা, 27 তারিখ ছিল। আসলে খুবই হৃদয় বিদারক ঘটনা। আমরা দীর্ঘ 8 মাস ধরিয়া কিন্তু তানর মায়ে তুকাইরা, তারপরে এই ছেলের এখন পর্যন্ত কোনো সন্ধান পাইরাম না। আসলে ছেলেটার যদি আমি একটু দেখাই, খুবই মানে একটা চমৎকার তার ছবিগুলা তার মায়ে রাখছইন। আমি দেখাই যে ছবি দেখানি একটু, আপনারা হয়তো ক্যামেরার মধ্যে দেখরা। আর একটু দেখউক্কা, এই যে শুয়েব তানর নাম, প্রায় বয়স কত কইছলা আপনে? 7 বছর, এখন 8 বছরো পড়ে গেছে। 8 বছরো পড়ে গেছে, প্রায় 7 বছর তানর বয়স, 8 মাস আগে প্রায় 8 বছরো পড়ি যার। আর সকলর উদ্দেশ্যে কিছু কইতা নি আপনে? জি, ও সকলের কাছে আমার একটাই অনুরোধ, যে যেখানে থাকো একটু শেয়ার করলে আমার বাচ্চাটারে খুঁজে পাই। আপনারা যে যেখানে থাকেন একটু খালি তারে চোখ করেন, তাহলেই পাইমু। আপনার কাছে আমার এটাই অনুরোধ, যে যে জায়গায় থাকেন একটু খালি শেয়ার করেন আমার বাচ্চাটার উদ্দেশ্যে চাইয়া।